이쁘게 흐물흐물 때까지 삶아야. 옛날 사람들은 어떻게 했대 이거? 이것도 솥도 큰 데다 써댔잖아요. 거기 부뚜막에 앉아갖고. 이거 지금 1시간 정도 삶았잖아. 야, 1시간 콩 냄새는 익은 냄새는 나는데 고소하지? 아직 덜 익은 덜 것 익었어. 같아. 만지니까 딱딱해. 힘들지? 힘들면 배워갖고 조금 벌습니다. 이게 솥이 찍어서 그래. 완전 불멍 때리는 거 끝내주네. 음.